เอฟซีแห่ชื่นชมน้องธิดาลาว ก่อนที่จะปั๊มพาสปอร์ตข้ามด่าน ห่างหายจากประเทศบ้านเกิดไปสู่ประเทศไทย ทักทายสบายดีเอฟซีแฟนคลับทุกๆท่าน มาพบมาพ้อกับเจบ่าวลาวอีกแล้ว อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกันท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือแนวใด เห็นคลิปหนึ่งเป็นคลิปสั้นๆ ที่พ่อภูศรีวิไลได้มาโพสต์เมื่อ 18 ชั่วโมงที่ผ่านมานี่ น้องธิดาลาวได้ยืนอยู่ต่อหน้าด่าน ซึ่งน่าจะเป็นด่านของแขวงสะหวันนะเขต ท่านผู้ชมเนาะ รูปร่างหน้าตากะสถาปัตยกรรมหลังคากะเป็นแบบลาวๆ เนาะ พร้อมเขียนว่าโบกมือลา โบกมืออาลัย แล้วก็ให้น้องธิดาลาวฮ้องเพลงหอบฝันข้ามโขง หลายคนเอฟซีแฟนคลับเห็นแล้วก็รู้สึกว่าดีอกดีใจสิ่งที่พ่อภูพาลูกทำ แล้วก็รวมไปถึงน้องธิดาลาว ถึงว่าจะไปอยู่เมืองที่ศรีวิไลกว่า ไปอยู่เมืองฟ้าเมืองไทย ได้มีอนาคตที่ดี เป็นคนที่มีกระแสโด่งดัง อยู่ในเส้นทางศิลปินนักร้องคือตนเองฝันใฝ่เอาไว้ แต่นางก็ยังบ่เคยลืมบ้านเกิด ยังได้กลับมาช่วยเหลือเฮ็ดกิจกรรม แล้วซ้ำบ่หนำ ก่อนที่จะข้ามด่าน นางยังแสดงความอาลัยอาวรณ์ต่อผืนแผ่นดินบ้านเกิดของนาง คันถ้าบ่มีพ่อภูแม่เพิ่งมาสั่งมาสอน เฉพาะโตของนาง นางจะฮู้เฮ็ดแบบนี้บ่ กะคงจะบ่ เฮาก็เข้าใจในเด็กอายุวัย 11 ปีเท่านั้น ลูกจะดี ลูกจะเป็นคนฮู้ผู้ดี ลูกจะเดินทางปฏิบัติดีปฏิบัติชอบ มันก็ขึ้นกับพ่อกับแม่ จนคำบูฮานเขากล่าวไว้ว่า เบิ่งช้างให้เบิ่งหาง เบิ่งนางให้เบิ่งแม่ อยากฮู้ว่าลูกสาวผู้นี้เป็นคนฮู้ผู้ดี บ่ขี้ลักมักจก บ่หลายจิตหลายใจ เป็นคนอยู่ในเฮือนสามน้ำสี่ ก็ให้เบิ่งแต่แม่ของลูก แม่เป็นแนวใด ลูกก็ย่อมเป็นแนวนั้น เขาเอิ้นว่าลูกไม้หล่นบ่ไกลต้น ขออภัยทุกคน อาทิตย์แล้วเจ็บคอกับเจ็บจมูก กินยาใช้ดีแล้ว เดี๋ยวนี้บ่เจ็บ แต่ว่ามีเสมหะ โอ้ย เบิดแนวสิเว้า อีกจักมื้อเนาะจั่งสิดี ท่านผู้ชม ดีบ่ดีก็ซ่างหัวมันละ มีคลิปมีข่าว เฮาก็ต้องพากันช่วยกันประโคมข่าว ช่วยกันเฮ็ดให้กระแสมันอยู่ในกระแสตลอด ให้มีคนมาจ้างการจ้างงาน ขอให้แต่น้องธิดาลาวมีการมีงาน มีเงินมีคำ เฮาก็ภาคภูมิใจ สำหรับช่องของเฮาจะปังบ่ปังบ่เกี่ยว ผลักดันให้น้องไปสู่จุดสูงสุด สำหรับเฮานี่จะได้เงินบ่ได้เงินบ่เกี่ยว คันเข้าหมดแล้วข้อยก็ไปเป็นกรรมกร ไปรับจอดเหล็กจอดหล้า คือข้อยเฮ็ดที่ผ่านมาแล้วก็แล้วจบ ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย นาลาทิน ก้มกราบลงดิน กราบลาแม่พ่อ หยิบดินใส่หัวแล้วก้าวต่อ ผ่าน ตม. โบกมืออาลัย จาก เห็นบ่ทุกคน เป็นคลิปสั้นๆ แต่ว่ามันมีความหมายเด้ มันมีความหมาย ข้อยเชื่อว่าเด็กน้อยคนนี้จะเติบใหญ่เป็นศิลปินหมอลำที่มีคุณภาพอีกคนหนึ่งอยู่บนผืนแผ่นดินไทยและก็ประเทศลาว และเด็กหญิงคนนี้แหละ จะสร้างให้สายสัมพันธ์ระหว่างลาวและไทยจะกลับคืนมาแน่นแฟ้นกันอีกครั้งหนึ่ง เรื่องความสัมพันธ์ อันนั้นเขาเอิ้นหยัง แลกเปลี่ยนวัฒนธรรม ประเพณีหมอหลอกหมอลำ ท่านผู้ชม เรื่องราวเหล่านี้มันเกิดขึ้นแล้วในรอบหลายสิบปี ถ้าย้อนไปตั้งแต่หนังอันนะ ไอ้ลักษณะแสดงกับไอ้เวีย ก็เกือบ 20 ปีแล้ว ตั้งแต่นั้นมาก็บ่ค่อยมีเรื่องราวระหว่างลาวไทยมาร่วมแฮงร่วมใจกันขนาดนี้ มาครั้งนี้น่าจะเป็นครั้งแรกในรอบหลายสิบปี ท่านผู้ชม เอฟซี แฟนคลับ ถูกโพสต์ไปบ่กี่เท่าใดชั่วโมง คนมากดไลค์ 4,000 กว่าครั้ง กดแชร์เกือบ 50 ครั้ง แล้วก็มีคอมเมนต์ เดี๋ยวจะไปอ่านคอมเมนต์ว่าเขาเจ้ามีความคิดความเห็นคือใดเนาะ คอมเมนต์นี่บอกว่า ท่อนนี่ละ เพลงอีหล่าเข้ากับชีวิตอีหล่าแฮง หยิบดินใส่หัว แล้วก้าวต่อผ่าน ตม. โบกมืออาลัย ขอให้ประสบความสำเร็จเด้อลูก โด่งดังทั่วฟ้าเมืองไทย ดังไกลเถิงต่างแดน พ่อจะติดตามอีหล่าตลอดไป เบิ่งแหมผู้นี่ โอ้ย สุดยอดหลาย สุดยอดหลาย อันนี้เป็นพี่น้องชาวลาว หลานลาวอยู่บ้านใดน้อ น้องธิดาลาว อยู่บ้านโพนยานางเด้อ แขวงสะหวันนะเขต เมืองใดข้อยจำบ่ได้แล้ว คันว่าไปอยู่ฝั่งไทยก็อยู่สารคามเนาะ อยู่สารคามเด้อ บ้านของพ่อภูศรีวิไล อันนี้ก็เป็นพี่น้องชาวลาวมาคอมเมนต์ว่า กลับไปเฮ็ดความฝันเป็นจริง ขอให้หล่าน้อยได้สมหวังเด้อหล่า เอฟซีลาวเด้อ ต่อมากับคนลาวอีกตื่มเนี่ย กลับสารคามแล้วบ่หล่า ขอให้เดินทางปลอดภัยเด้อลูก อันนี้ก็คนลาวอีกแล้ว เดินทางปลอดภัยเด้ออีหล่าน้อย สู้ๆ เด้อ ว่าซั่น ตากับยายรอลิงน้อยจ้า คือตาหวังกับย่าอรุณเนาะ อันนี้ก็เป็นพี่น้องชาวลาว เดินทางปลอดภัยเด้อ ว่าซั่น เดินทางกลับปลอดภัยนะ ธิดาน้อยคนเก่ง ฟังเพลงน้องธิดาน้อย ไม่มีเบื่อ เสียงเพราะมาก ไม่มีเพี้ยน สุดยอดจ้า ต่อมาคนนี้ก็เป็นพี่น้องชาวลาวอีก ขอให้เดินทางปลอดภัยเด้อลูก เป็นเด็กดี ฟังความพ่อภูแม่เพิ่ง และขอให้ลูกประสบความสำเร็จ เป็นที่นิยมของคนทั่วโลกเด้อ ว่าซั่น ป๊าดโธ่ เดินทางปลอดภัยกันจ้า ว่าซั่น มาเบิ่งดู มาเบิ่งดู เพราะมากครับ ว่าซั่น ป๊าดโธ่ ทุกคน จะมีคนลาวมาอีกบ่เนี่ย สร้างฝันให้เป็นจริงเด้อหล่า อันนี้กับพี่น้องชาวลาวอีกแล้ว ต่อมา อีหล่าเก่งอยู่แล้ว เป็นกำลังใจให้สู้ๆ ว่าซั่น สู้ๆ เด้อหล่า ว่าซั่น อันนี้กับพี่น้องชาวลาว ให้หลานสาวตั้งใจหาใช้จ่ายประจำวันเด้อ ว่าซั่นเด้ สู้ๆ ธิดาลาวน้อย ให้หนูเฮงๆ ปังๆ ว่าซั่น กลับบ้านบ่ลูกหล่า ว่าซั่นเด้ กลับไปดูงานต่อ ให้น้องประสบความสำเร็จนะครับ สู้ๆ เป็นกำลังใจให้ ว่าซั่น ท่านผู้ชม เอฟซี แฟนคลับ ตั้งแต่ข้อยติดตามแล้วก็อ่านคอมเมนต์มานี่นะ บ่เคยเห็นคนลาวมาคอมเมนต์อยู่ช่องเกี่ยวกับน้องธิดาลาวมากมายก่ายกองขนาดนี้ นี่ถือว่าเป็นครั้งแรกที่เห็นคนลาวสนอกสนใจ นั่นหมายความว่าจั่งใด คนลาวฮู้จักน้องธิดาลาวเพิ่มขึ้นหลายเท่าโต นี่คือความจริง อยากฝากให้ทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี